హలో ఫ్రెండ్స్, వెల్కమ్ టు ల్యాండ్ గ్యారేజ్ తెలంగాణ. మన ల్యాండ్ గ్యారేజ్లో మేడ్చల్లోని రైల్వే కాలనీలో మనకు మంచి ఇండివిజువల్ హౌస్ ఇష్టం జరిగింది. మనం చూస్తున్న వచ్చేసి వినాయక టెంపుల్. ఈ టెంపుల్కి అతి దగ్గరలో మనం చూస్తున్న 60 ఫీట్స్ రోడ్కి చాలా దగ్గరలోనే మనకు ఇండివిజువల్ హౌస్ అనేది తీసుకోవడం జరిగింది. మన ల్యాండ్ గ్యారేజ్ ఛానల్లో ఎలాంటి ఇండివిజువల్ హౌసెస్ కావాలన్నా, తక్కువ బడ్జెట్లో, ఎక్కువ బడ్జెట్లో, హై క్లాస్, లో క్లాస్, ఎలాంటి టైప్ ఇండివిజువల్ హౌసెస్ కావాలన్నా మన ల్యాండ్ గ్యారేజ్లో అవైలబుల్లో ఉన్నాయి ఫ్రెండ్స్. అండ్ మీకు ఓపెన్ ప్లాట్స్ కావచ్చు, అగ్రికల్చర్ ల్యాండ్స్ కావచ్చు, కమర్షియల్ బిట్స్ కావచ్చు, మీకు ఎలాంటి ప్రాపర్టీస్ కావాలన్నా రిక్వైర్మెంట్ ఉంటే మాకు కాంటాక్ట్ అవ్వండి. స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి మేము మీకు ఎవ్రీథింగ్ క్లియర్గా ప్రాపర్టీ చూపిస్తాం అండ్ డాక్యుమెంటేషన్ కూడా క్లియర్గా చూపిస్తాం ఫ్రెండ్స్. మీకు ఎలాంటి ఇబ్బంది అనేది ఉండదు ఫ్రెండ్స్. మనం ఇప్పుడు చూస్తుంది వచ్చేసి ఇదే ఇల్లు ఫ్రెండ్స్. ఈ ఇల్లు వచ్చేసి మనకు సేలింగ్లో ఉంది ఫ్రెండ్స్. జస్ట్ మనకు 35 lakhs చెప్తున్నారు ఫ్రెండ్స్. కాబట్టి అస్సలు మిస్ చేసుకోకండి ఫ్రెండ్స్. ఈ ఇల్లు వచ్చేసి మనకు ఈస్ట్ ఫేసింగ్లో ఉంటుంది ఫ్రెండ్స్.